హాయ్ గైస్ గుడ్ ఈవినింగ్. ఏం చేస్తుర్రు? ఏడుర్రు? సో ఇప్పుడైతే నేను, మా అత్త అండ్ మా సిస్టర్ అయితే ఫాస్ట్ ఫుడ్ సెంటర్‌కి అయితే వచ్చినామన్నమాట. కొంచెం నాయిస్ ఉంది బట్ రెడ్యూస్ అయితది. సో ఏంటంటే ఏం తీసుకోనీకైతే వచ్చినామంటే నూడిల్స్ తీసుకోవడానికైతే వచ్చినాం. నాయిస్ మస్తొస్తుంది గైస్ ఒక్క సెకండ్. సో చూడండి ఇక్కడికైతే నూడిల్స్ తీసుకోవడానికైతే వచ్చినామన్నమాట. మా అత్త ఈడ కూర్చొనుంది. అత్త హాయ్ చెప్పు. మా సిస్టర్ గూడా వచ్చింది హైలైట్. స్వీటీ హాయ్ చెప్పు. వీళ్ళ స్కిల్స్‌కి మెచ్చుకోవచ్చబ్బా! ఈరోజు మా డిన్నర్ అయితే నూడిల్స్. మీ దగ్గర స్పెషల్ ఏంటి? మీ డిన్నర్ ఏంటి? కామెంట్ చేసేయండి. ఓకే. బాయ్. సో తీసేస్తున్నా.